บายดีจ้า สบายดีจ้า เรากำลังสิไปตักน้ำกินพี่น้อง สบายดี วันนี้ขี่รถไถตักน้ำกินจ้า น้องตี ตาบ่ได้มาบ่ ไปตักน้ำกินจ้า จะได้ไม่ต้องซื้อ ประหยัดค่ะพี่น้อง ตักเทื่อหนึ่งก็คุ้มหลายเทื่อเลยนะ ซื้อกระตุกละ 20 บาทเด้ ประหยัด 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 น้ำแร่จากธรรมชาติจ้า น้ำกิน กำลังไปตักน้ำกิน แต่สวนมันเขาเจ้าหลายเด้อทางนี้เนาะ เพราะสวนมันเขาเจ้าหลายเด้ บ้านเฮายังบ่หลาย มีแต่สวนใหญ่ๆ แต่ป่ามันจ้าพี่น้อง ไกลเติบเด้ครับ ป่าเลี้ยงงัวเลี้ยงควาย ตึกทางลงก็ยากเติบนะจ๊ะ ต้องค่อยไป ทางลงฮอดสร้างไปใส่ไกลปะ กลางทุ่งนาปะเนาะ ตักน้ำกันจ้าพี่น้องจ้า ก็มีฮอยรถเที่ยวอยู่เด้เนาะ ได้เห็นฮอยรถเขาเจ้ามาตัก ซื้อกระตุกละ 20 บาท ตักน้ำกินจ้ะ ป้า หนทางลงบ่ได้ง่ายเด้อ มาฮอดแล้วจ้าพี่น้องจ้า น้ำสร้าง ก็บ่เลิกเด้เนาะ ตื่น คือขุ่นอยู่ ก็ใส่แบบนี้แหละ คือแบบนี้เด้อน้ำสร้าง มุ่งทางก็เลยขึ้นยากไง แสน เขาก็บ่เอาเต็มมาเครื่องก็ใส่ส่ำนี้แหละนะ เอาออก ตักน้ำ ตักน้ำ ตักน้ำกันจ้า กำลังตักน้ำกันจ้า ตักไปติ เลิกปะวะ เลิกปะแตก มันเลิกส่ำใด แต่ว่ามามื้อนั้นก็แปลงมาตี 4 อยู่แต่เทิงเท่าไหร่ เออ อันนี้มันก็มาตักหลายคนนะมั้ง ตักน้ำกินเด้อจ้ะพี่น้องจ้า ใสเลยล่ะ ใสงามเลยนะ กลางทุ่งนานะจ้า บ่มีหยังไกลผู้ กลางทุ่งนาคักอีหลีเหรอ บัดยามเขาดำนาเขาก็ดำรถหน่อยเนาะ คือสิปะเลย ฝนตกแล้งมาแล้วก็จังอันนี้ เขาก็บ่ปานไว้เนาะ ปานไว้วะ กลางทุ่งนาคักทุ่งนานี่ กันถ่ายเขาเจ้า มาตักน้ำกินจ้า ว่าแต่แบบก่อนเราจะก็มีแต่ขุดแต่แหละ อยู่ไสก็มี เฮาก็ขุดกินมันแล้ว มันรสสีใสงามก็แล้ว เขาปะ เขาบ่กินแล้ว เขาปะเลย เขาสระ แต่เขายังกินอยู่ เขาก็สระ น้ำสร้างแสง ไม่คงบ่ได้เป็นขี้ตะแคร่เลยก็แต่ สร้างบางตาดมันยังเป็นขี้ตะแคร่เลย ไม่ถึง น้ำแร่จากธรรมชาติพี่น้อง ใครแต่มันหลายเนาะ คุ้งเลย คือตะเลิกอยู่ไหน ซาบังท่อนี่คือสิดนแฮงเลยนะ ในสาง กินท่ออันนี้เบิดเลยเนาะ ให้เราเอาไม้จุกไปเบิ่งนะคะแม่ สิขุน ได้ขี้ดินแถวทางหลุมนะ ก็ขี้ดินแล้วเนาะ เขาขี้ดินสิออก มาตักน้ำกินพี่น้อง น้ำสร้างแสง กับแม่น้องตี ตีค่ะ ห้วยเนาะ ที่แม่นห้วยเนาะ ห้วยบ้านเขาเจ้าเลยเนาะ ห้วยป่ากลางบ้าน แล้วตักที่บ้านเรา แม่นบ้านเจ้าของเลย อยู่บ้านถัดมา ขี่รถมาไกลเติบประมาณ 2-3 กิโล ว่าอยู่นี่เขาเจ้ากินหลายน้ำ บ้านเขาเจ้ากินเบิดบ้าน ธรรมชาติบ้านเฮาเนาะ ไปคิดถึงกับเก่าๆ สมัยก่อนพี่น้อง ตักน้ำสร้างแสง จะเต็มแล้ว เอาอย่างละครึ่งถัง สีใสๆ มาตักน้ำสางนะพี่น้อง อยู่กลางทุ่งนา ไกลเติบ มาอีกหมู่บ้านหนึ่ง ติดกับหมู่บ้านนางนั่นแหละ เอาบ่เต็มเพราะว่ามันขึ้นไฮ่นา สีนะกระใสเนาะ ตักน้ำกิน น้ำเขาเจ้าบ่ลงให้ แล้วพากันไปตักน้ำกิน จักแหละ ระหว่างน้ำอันนี้จักกับน้ำไอ้ จักอะไรสะอาดกว่ากันแหละ นี่ มาประมาณ 2-3 กิโลพี่น้อง ขับรถมาจากบ้านมาอีกหมู่บ้านหนึ่ง น้ำสางแสง สมัยอยู่กับอำมาลาแรกๆ เขาก็ตักน้ำนี่แหละไปกิน ไม่ได้กินน้ำอันนี้พี่น้อง บ่ค่อยได้กินน้ำไอ้โรงงาน น้ำไอ้ดื่ม น้ำดื่มก็ตุกละ 20 บาทพอดีนี่ ตักเทื่อหนึ่งเนี่ยกุ้มเดือนหนึ่ง แล้วก็ใส่น้ำดื่มก็เบิดห้วยหลายร้อยเติบไปเลย ก็ประหยัดไปเป็นหลายเติบเลยนี่ เอามาตักกินเองนี่ก็ประหยัดได้หลายเติบ แถมน้ำแร่จากธรรมชาติอีกจ้า เต็มเบิดแล้วจ้า หนักเติบเลยเนาะ ถหนักเติบ ใส่รถไถครับ หนทางขึ้นก็ยากๆ แนวมันผ่านไฮ่นาเขาเจ้าลงมาพุ้น น้ำอยู่กลางทุ่งนา สุก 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 โอ้ย เสียงแกกๆ คอยเด้อ คอยเด้อ เสียงไม้แตกแกกๆ ว้าย ตักน้ำกินกันจ้า กำลังเมือ แต่เขานั่งคนน้ำผลิกลงไปเลย ไปเลย พาเขานา แม่นบ่นะ นาเนี่ยไม่สูน นาเนี่ยไม่ต้อยเนี่ยไม่สูน โอ้ย ดูไม่ดี โดนไถนาเราสิ ป่าเลี้ยงงัวครับ ป่าเลี้ยงงัว ป่าเลี้ยงควายสมัยก่อนพี่น้อง บ่ได้อยู่แล้ว มาเลี้ยงงัวเลี้ยงควายอยู่พี่น้อง ครับ แม่นครับ บ่แม่นนะ นาเนี่ยไม่สูน บ่แม่น มันต้องหลอกผูก อันนี้เฮามาจนนั่นฮอดวันน้อยแล้วบ่ฮู้เลย บ่แม่นนะ นาเรามันต้องหลอกไปทางแหวกเขาบ่ได้ มาเป็นเด้ เขาปลูกมันนะงามได้ดินแพ เป็นดินแพ แม่ แพเป็นดินทรายนะ ปลูกมันงาม มันบ่บวม ตัวแม่ตัวเขากาย ส่วนมันก็จะเป็น แม่เขากายมา เขาย่างมาสามคนจะขึ้นหญ้าตายอย่างหนึ่ง ลองดูคือนา คือนาตัด ถึงบ้านแล้ว สบายดีจ้ะพี่น้อง ฝากบรรยากาศไว้ส่ำนี้เด้อจ้า